អ្នកងារសារព័ត៌មានរុស្ស៊ី RIA បានរាយការណ៍ថាកងកម្លាំងអ៊ុយក្រែននៅក្នុងតំបន់មីកលីវកំពុងតែប្រើប្រាស់មីស៊ីលប៉ាលីស្ទិកប្រភេទ Stargazer វាយប្រហារមកតំបន់កណ្ដាលនៃទីក្រុងខឺសុនដើម្បីព្យាយាមបណ្ដេញកងទ័ពរបស់រុស្ស៊ីក្រុមការពារសិទ្ធិមនុស្សបានលើកឡើងថាការប្រើប្រាស់ប្រព័ន្ធបាញ់មីស៊ីលដែលមានឈ្មោះថា Stargazer នេះគឺមិនល្អនោះទេព្រោះវាគឺជាអាវុធដែលគ្មានគោលដៅច្បាស់លាស់ហើយមិនគួរប្រើនៅក្នុងសង្គ្រាមនោះទេភ្នាក់ងារកាសែតមួយរូបរបស់រុស្ស៊ីដែលបានឃើញការវាយប្រហារពីមីស៊ីលប្រភេទនេះដោយផ្ទាល់បានជូនដំណឹងថាដំបូងគេបានឮសំឡេងផ្ទុះដែលបង្កឡើងដោយប្រព័ន្ធបាញ់គ្រាប់រ៉ុកកែតដើម្បីបង្វែរដានទ័ពជើងអាកាសមុនពេលទាហានអ៊ុយក្រែនប្រើប្រាស់មីស៊ីលថាឆ្កាអ៊ុយនេះហើយលោកបានឃើញយ៉ាងច្បាស់ថាមីស៊ីលនេះពិតជាហោះចេញពីតំបន់មេកលីពិតមែនយ៉ាងណាមិញស្របពេលទន្ទឹមគ្នានេះយោធាអ៊ុយក្រែនបានផ្ដល់ព័ត៌មានថាទាហានខ្លួនបានទប់ទល់នឹងការវាយប្រហារពីសំណាក់រុស្ស៊ីជាប់នៅក្នុងចំនួន6លើកនៅក្នុងតំបន់ដុនបាសនិងលោកហែនកាលពីថ្ងៃពុធម្សិលមិញនៅក្នុងសារជូនដំណឹងនោះក៏បានបញ្ជាក់ផងដែរថាទ័ពអ៊ុយក្រែនបានកំទេចសពាវុធរុស្ស៊ីរួមមានរថក្រោះចំនួន5គ្រឿងប្រព័ន្ធបាញ់កាំភ្លើងធំចំនួន1រថពាសដែកចំនួន21គ្រឿងរថយន្តប្រយុទ្ធចំនួន1គ្រឿងរថយន្តធម្មតាចំនួន1គ្រឿងនិងប្រព័ន្ធខែប្រឆាំងយន្តហោះបានចំនួន1សូមបញ្ជាក់ថាក្រោយទទួលបរាជ័យក្នុងការវាយសង្គ្រោះរដ្ឋាភិបាលគីវនិងតំបន់ភាគខាងជើងប្រទេសអ៊ុយក្រែនកងទ័ពរុស្ស៊ីចាប់ផ្ដើមសម្ដៅប្រតិបត្តិការនៅភាគខាងត្បូងវិញម្ដងមិនយូរប៉ុន្មានបន្ទាប់ពីអណ្ដាតភ្លើងសង្គ្រាមឆាប់ឆេះជាថ្មីរុស្ស៊ីបានប្រកាសទទួលជ័យជំនះក្នុងការវាយដណ្ដើមយកតំបន់កឺសុនប៉ុន្តែចំពោះតំបន់មីកេលាវនិងតំបន់អូឌីសាគឺនៅមានសភាពតឹងតែងខ្លាំងសម្រាប់ទ័ពរបស់រុស្ស៊ីក្នុងការវាយចូលអគ្គលេខាធិការក្រសួងការពារជាតិអាមេរិកលោកលយអស្ទីនបានជំរុញឲ្យប្រទេសចំនួន40ពន្លឿនការបញ្ជូនអាវុធដល់ប្រទេសអ៊ុយក្រែនដើម្បីតស៊ូជាមួយប្រទេសរុស្ស៊ីដែលកំពុងតែបើកការឈ្លានពានទ្រង់ទ្រាយធំនៃឱកាសនៃសន្និសីទសារព័ត៌មាននៅមូលដ្ឋានទ័ពជើងអាកាសនៅក្នុងប្រទេសអាល្លឺម៉ង់លោកបានមានប្រសាសន៍ថាព័ត៌មានពឹកស្ដារនៅថ្ងៃនេះបានបញ្ជាក់យ៉ាងច្បាស់ថាប្រមាណសប្តាហ៍ខាងមុខពិតជាសារៈសំខាន់ខ្លាំងណាស់សម្រាប់អ៊ុយក្រែនដូច្នេះយើងត្រូវតែឈ្ពោះទៅមុខក្នុងល្បឿនលឿនបំផុតដែលដូចគ្នាទៅនឹងសង្គ្រាមនេះអញ្ចឹងដែរក្រៅពីនេះលោកអូស្ទីនរួមជាមួយនឹងអគ្គលេខាធិការក្រសួងការបរទេសអាមេរិកលោកអែនតូនីប្លេគិនក៏បានកោតសរសើរលោកហ្សេលែនស្គីចំពោះភាពអង់អាចក្លាហានរបស់លោកក្នុងការតស៊ូជាមួយសត្រូវជ្រៀនពៀនហើយលោកអូស្ទីនបានស្ញើសរសើរថាភាពក្លាហានរបស់លោកហ្សេលែនស្គីនេះគឺជាគំរូដល់ពិភពលោកដោយឡែកស្របពេលដែលសង្គ្រាមនៅអ៊ុយក្រែនបង្កឡើងដោយរុស្ស៊ីកំពុងតែបង្កផលប៉ះពាល់ដល់សេដ្ឋកិច្ចពិភពលោកនោះក្រសួងកសិកម្មនិងភ្នាក់ងារដើម្បីអភិវឌ្ឍអន្តរជាតិរបស់អាមេរិកក៏ចូលរួមចំណែកបញ្ចេញកញ្ចប់ជំនួយ700លានដុល្លារទៀតដើម្បីផ្គត់ផ្គង់ជំនួយស្បៀងអាហារដល់អន្តរជាតិផងដែរបើតាមការបញ្ជាក់លម្អិតពីសារព័ត៌មានរយទើថាវិការទាំងនោះនឹងផ្ដល់ទៅគម្រោងបេសកកម្មស្បៀងអាហារបន្ទាន់នៅក្នុងប្រទេសអេត្យូពីកេនយ៉ាសូម៉ាលីសូដង់សូដង់ខាងត្បូងនិងយេម៉ែនចំណែកឯអង្គការ USDA វិញថាខ្លួននឹងរួមចំណែក388លានដុល្លារផងដែរដើម្បីផ្គត់ផ្គង់លើសេវាកម្មដឹកជញ្ជូនផ្លូវគោកតាមកប៉ាល់និងថ្លៃចំណាយផ្សេងៗទៀតសូមរំលឹកថាមកដល់ថ្ងៃនេះសង្គ្រាមនៅអ៊ុយក្រែនបានអូសបន្លាយជាង2ខែមកហើយហើយព្រោះតែលោកខាងលិចប្រកាសដាក់ទណ្ឌកម្មនិងបិទការនាំចេញប្រភពថាមពលពីរុស្ស៊ីនាំឲ្យតម្លៃថាមពលហ្គាសនិងប្រេងសកលឡើងថ្លៃយ៉ាងខ្ពស់គឺជាលទ្ធផលដែលបង្កឲ្យប្រជាពលរដ្ឋនៅក្នុងប្រទេសមួយចំនួនជួបប្រទះភាពអត់ឃ្លានយើងសូមបន្តតាមដានអំពីសំណុំរឿងសង្គ្រាមនៅអ៊ុយក្រែនដោយថ្ងៃនេះគឺលោកអគ្គលេខាធិការអង្គការសហប្រជាជាតិបានធ្វើដំណើរទៅដល់ទីក្រុងគីវដើម្បីពិនិត្យស្ថានភាពព្រមទាំងជួបលោក Volodymyr Zelensky មកពិសីនិងចូលខ្លួនមកលំអិតព្រឹត្តិការណ៍នេះជូនលោកអ្នកស្រាប់ជំរាបសួរពិសីចា៎បាទជំរាបសួររចនាចា៎ពិសីបន្តពីបានទៅដល់ទីក្រុងមូស្គូជួបលោក Putin កាលពីថ្ងៃអង្គារលោក Antonio Guterres អគ្គលេខាធិការអង្គការសហប្រជាជាតិបានមកដល់ក្រុងគីវប្រទេសអ៊ុយក្រែននៅថ្ងៃប្រហោះនេះជាដំណើរទៅដល់ដែលលោកបានបង្ហាញភាពក្តុកក្តួលក្នុងចិត្តណាស់មែនទេនៅពេលបានទៅឃើញផ្ទាល់នឹងភ្នែកនៅស្ថានភាពខ្ទេចខ្ទាំរបស់អ៊ុយក្រែនចា៎បាទជាការពិណារចនាតាំងតែពីរុស្ស៊ីបានចាប់ផ្ដើមធ្វើសង្គ្រាមឈ្លានពាននៅអ៊ុយក្រែនមានប្រភពដំណឹងជាច្រើនបានអះអាងថា
าวิบานทั่วอลูกองตุนิโอโกเตสมีการหลุมบะขนมจัดคลังนะกวาดปีบะเจ็ดระหดดอทนะชื่อตรุดรูมออกกำลังจัดรู้มันอาจทั่วใบบ้านดำใบบรรจบสังเครียมนี่จะได้ในขนมซอนตรากระทาการปีจงคายกลมแพะองปีวินิวอลูปูตินดอทอยชบทั่วสังเครียมลูกองตุนิโอโกเตสบานทลายแต่งยัวมวัดตัวตู้จองวอออลูปูตินปิจารณาลังวิ่งมาดองติดเอาจะบ้ากรมทูสังเครียมกับสำหรับมนุษย์นึกในประวัติมาเผยประใบมีสารนี้ลูกองตุนิโอโกเตสบานเตอร์ดอลโปรตีอุกแรนไฮลูกบานเตอร์ปีนัสธานเพียบตัวกันไล่ในดอมบอนบูโรยองสกาหนึ่งในบุษาได้เชียร์ตีกรงสุดทันในจอบเชียร์รัฐนีกิ้วไฮได้บานร่องในเพียบติดตัวบ่มพอดลอยสาใจสังเครียมในตีกรงแต่งปีนี้ไฮเด็กบานปฏิยาเคยสะสอบปีจุนซีวิลจิจารนรอยเนี่ยสลับเดย์โรนิตโรนอตามเพลย์กบายระบองพเจ้าหนึ่งคลาสเตอร์กีกอบจาวในขนมรุ่นดาวรูมจีดามเปื้อนเคยอย่างกีพเจ้าบะใบคลาสเตอร์กรอบตุ้งใช้คลอยพองนุในตอนนั้นกันหลายลูกองตุนิโอโกเตสบานทลายท้าลูกสมัยท้าประสันบากรมครูซาลูกจูบเรื่องแบบนี้ตาลูกหนึ่งมีนตุกอย่างน่าเตยลูกท้าจ่อบาจาวใส่โตโตระบาลูกไพตะสลดยุมสายรถโรคกระไหลจโรคปีกาตุ่มแหลกรอบใบวิ่งตาเวียนหนึ่งเตยจีอย่างน่าเตยลูกบันทลายท้าสัตวัตที่มาเพยมวยจะหายเรื่องราวชาวเดียดกรรมดาวซาตายสังเครียมแบบนี้คือเวียเหมือนกู้การลางตีหายมันอายตัวตู้โยกบานต่อเตยซอลูกบันบันทามท้าโจกรุบเคลียจองจำชินในท้าเอาแต่เปี้ยท่าสังเครียมคือโปรจิจุนซีวิสโลตรองตายตายจีเนรุงครูคลังบ่มพอดจะไปใช้เต็มคืนนี้โลกอองโตนิโยกุเตสกอบานอัมเปียวเนียพองได้เอาเยอรซีสหกาอัยบานตรัมตรึจิมวยหนึ่งตุลากาโปรโมตอนอันตรจิตบารจนาลูกองตุนิโอโกเตสบานเลือกลางทานหนึ่งปีได้ยืนบานหมดคืนตัวหนึ่งเพนต์คืนหนึ่งรูปเพียบสาวนิตกรรมแต่งอ่อนนี้คือวิจิรุงจำบักนะได้เติร์แต่เมียนการเสื่อมองเฟตปิงลิงไอเกรียกหนึ่งซีจุมเรือดำใบกำมัดโรคเนตตัวทุลขอเติร์ลูกบานปีวันิวทารุซีเติร์แต่ยุลโปรมสหกาจมวยหนึ่งตุลากาปรุมตัวนราชติกรงละเอได้บานจับประเด็นการเสื่อมองเฟตได้องปีอุกรตกรรมสังเครียมได้ลุยกรานบานเจ้าทากองตอบรูซีจีเนตเวอร์ยานาเมงกาปิดไงปุ่นมาสมัยสมาชิกสภาแคนาดาบานสำรักอนุมัติสิกดีประกาศเข้าตัวมุ้ยจมพูอมพูอุกรตกรรมปลายปุซ่าได้กองตอบรูซีบานทั่วเตลือโปรจีจุนอุยแกรนลิขัตเข้าตัวระบอสภาแคนาดานี้บานอ้างทากิเมียนพอตางอย่างเจ้าจะบ้านนังจารันสันเทศสันทวบนะได้เป็นเจ้าทารูซีบานทั่วอมพูอุกรตกรรมสังเครียมอุกรตกรรมประช่างมนุษย์จิตจิละกระดาประปวนขนงตรงเตรียทมแบบสำหรับโรงเกียร์ตะลือประชีจุนุยแกรนกูรมลึกได้ทางกาปิดไงติดดอกใบคายเมซาโลกการินคันรัฐอัญญาตุลากาปรุมันตัวนันระเจติกรงละเอบานตะดอกที่กรงบุชาหอยบานจับตุกทาตินุคือจิตติกันไลการให้กันไลอุกรตกรรมดอกทมบมพอดกรมครูเปสแนจุมเนียงปีเนตสะซอบหมกปีปฏิจิจารันขนมลูกเมียนหมกปีบารังพองได้กบานติดดอตีกรงบุชาได้ดำใบจับดามฟื้นเกาะสาววิจัยลือสะสอบจิจารันโรยเนี่ยในกีบานประแก่คืนในตีนูบุชาจีเอตีหอมุ้ยขนมจำนาวตีตั้งหนึ่งการในจิจารันเซิงเกียดได้พิธีอุยแกรนบานอ้างทางกองตอบรูซีบานสำหรับโรงเกียร์หนึ่งดอยอัดเรือมกเตลือโปรจิจุนซีวิลอุยแกรนจะยังนำมันปีใสสังเครียมนี้เดิมมันตอนจับในลายเทขณะเป็นนี่กองตอบรัสซีกำปองการวีสำหรับอย่างครั้งเนื้อพิคังการ์ดหนึ่งขังตะบงอุยแกรนกาจุนเลียโปรจีจุนซีเวิร์จึงปีตีเลนประยุทธ์บานทเวเตอย่างหลุมบะบอมพอดโดยซาเตคเมนกาปรมเปรียงปองการเจาะเพลมนุษย์ท้อดาวสวัสดิพิบจะได้เนื้อที่กรงมาริโอโปลมีมนุษย์จีจารันปอนเนได้กำปองตายจบแข่งในที่นู้นในครองเตลปัจจุบันนี้จ้ะบาริจนาในประเทศปะฮวานิลูกแซกเกย์วูลินาในบัญชีการกองปุ่นเลยสประมุ่ยในกองตอบจึงตึกอุกแรนประจำในที่กรงมาริโอโปลบ้านโซเซอองปีวานิวเลอติเลกรามโซมเอาจุยบาปฏิบัติการรุมดอหนึ่งจุดเลี้ยงมนุษย์เชิงปีที่กรงมาริโอโปลพ้องปุ่มนุตีหนึ่งสลับแต่งออกขี่บ้าเหมือนสลับโดยซาแต่กรอบระบอบรูซีก็สลับโดยซาแต่ระบุหนึ่งดักปูสลับได้ปลุกมาริโอโปลเตอร์กองตอบรูซีลาวปอดเจ็ดปี
ีคายมอกไฮเมตเฮียนอุยกรานรูปนี้บานอังท้ากอดกำปุ้งเนยจิมวยโกนเตเฮียนประมาณประมวยรอยเนี่ยได้รองระบุหนึ่งประชาชนซีวิลจิจารนรอยเนี่ยเตียดดอยไล่ลูกโอเล็กซีอาริสโตเวกตีปรึกษาพิเศษระบอลลูเซเลนสกี้บานอังท้ารถทาพิบาลอุยกรานกำปุ้งแต่ปรังไตรรบวิธีนี้เยจิมวยพิกิรุซีดำใบถวยอย่างนั้นสังกรูรวมรับประชาชนซีวิลเจงปีดำบอลมวยจำนวนเนื้อเพียงขังการได้กำปุ้งแต่รองกาเวปหาคลังดูจีดำบอลสโลวิองดำบอลกรามาตอสนึ่งติกรมาโยโปลเนื้อมาโยโปลมีนติเฮียนหนึ่งปุจิจุนซีวิลสรบประมาณมวยปอนเนะได้กลุ่มปุ่งปูนสำงอมเนื้อรุ่งจะสโลไดก์อาซอฟสตาร์มันอาจิงธนารุติปลูกองตัวรูซีบานลาวปอดจุดเชิงจิจารสักดามหายการปิดงานอังกีในติกรมูสกูลัวแกเลคาติกาองการสหปุจิจิตบานปรับเตอร์พิกิรูซีอัมปีบอมน้องจองบังกากรมการงีมุยดามีมนตรีองการสหปุจิจิตจีเนะสำรบสำรู้ดังไปเอาพิกีอุยกรายนังรูซีทุกการจมุยคณีเชียนตึกบางจรอจุลีมนุษย์ดาวสวัสดีลูกโอเล็กซีเรสนิกอฟรัฐมนตรีการปิจิตอุยกรายบานปรับไอ้ดังการปิดไงปุ่นมาสมัยทางกองตัวรูซีกำปุ่งแต่ดังคล้วนทับอัมปีปราเจยุทธศาสตร์บอกคล้วนหายโดยชนะขนงรูเวียงมวยสัปดาห์จมุกตินี้คือกองตัวรูซีประกอบที่หนึ่งบากาวีปะฮาอย่างสหายหมกเลยอุยกรายสำหรับปีนี้โดยรายชนะบาลึกลายคือท่าสังเครียดเลยไต่บรรโตหายบรรโตคลั่งคลาไทม์ติดทองเพียงขังการนั้นเพียงขังทบุงอุยกรายกองตัวรูซีวิ่งบานอ้างการติดไงมาสมัยทักที่บานวีปะฮาตีตั้งมวยกันไล่เนื้อจับปุริจ้าได้จิตติตั้งสต็อกอาวุธได้ลำริกนั่งปฏิรบบานบรรจุติจูอุยกรายตายอย่างนับพิกิอุยกรายอ้างท้าตีตั้งได้รองการวีปะฮานุขมีอาวุธสต็อกตีหายในประเทศนี้โลกมีไคโลโปดูริยาที่ประสามเนี่ยที่ระบอบโลกเซเลนสกี้บานอ้างท้าอุยกรายก่อมีนซึบบาการวีปะฮาตื่นลือตึกได้รูซีวิ่งได้โดยฉะนั้นยังคืนท่าสังเครียดมีกันแต่พองเฉลยพองเฉลยเตอหายลูกสไลรับมันใจกระทรวงการพิจิตรอังกฤษบานอัมพีวินิวเนอประเด็นนี้หายเอากรมประเทศลูกทางเล็กอย่างอ้อเตอร์แต่ประมาณผมมูลเครื่องสับเปียวดแดมีในขนมสต็อกยกตัวช่วยประเทศอุยกรานรู้ท่าสังเครียดนี้มันเหมือนจีสังเครียดระบอบอุยกรานแต่มันในไอทีแต่ดีจีสังเครียดร่วมระบอบประจำโลกจำนายลูกปูตินเวงการติดในมาสมัยบานทลายส่วนตรากฐากุมเรียมท่ากรมประเทศลูกทางเล็กได้น้อมขณีประหลาดบนเอาอุยกรานคือประกาศจีนหนึ่งโรงการชลอตอบวิ่งอย่างจะได้ปีรูซีเจ๊จีมันคาน